우리 미소 애교쟁이. 오늘 할머니 온대. 왜 할머니 미소야? 자, 엄마. 들어와. 미소네. 할머니, 아유 뭐 이렇게 많이 해왔대? 재롱이. 야, 뭐야. 야, 참. 아니 반찬가게야? 진짜 많다. 어머 계란말. 고구마 줄기. 어머 장조림. 오 제육볶음. 하나 고생 많았죠 엄마. 얼마나 걸렸대? 아침에 다 온 거야. 해놓은 맛없으니까. 오늘 아침에 한 거야? 미소 봐. 이거 봐. 공 안에 장미꽃이 있어. 할머니 미나 우리 애교 보여줘. 오오오오오. 어이구 잘하네. 오오오오. 엄청 컸지? 많이 컸지? 이거는 사슴도 있고. 엄마 밥 먹었어? 응 먹었지. 나 그럼 오랜만에 엄마 반찬 좀 먹어볼까 나? 됐지. 나 밥 좀 먹을게. 짜잔, 이게 얼마만에 진수성찬이냐. 엄마 고마워. 지금 엄마가 미소를 재우러 들어가셨거든요. 친정엄마 집밥 영 골라. 우리 엄마표 제육볶음. 대박이야. 대박이야. 고구마 줄거리. 제육볶음 너무 맛있어. 장조림 계란. 와, 엄마 아빠 장조림 진짜 오랜만. 발 비벼야지. 땀난다, 땀나. 진정한 제육덮밥. 저희 집에 엄마가 3일간 계실 거거든요. 3일 내내 이렇게 풍족하게 먹을 수 있다는 게 너무 행복해요. 첫 달이 그냥 너무 맛있다 진짜. 와. 와.
와, 우리 엄마 밥 진짜 많이 줬다. 파도 파도 계속 나와. 우와. 와. 엄마 사랑해.